와, 크다, 두껍다. 형님 빼고 빼야 될 것 같아. 두껍다. 형님 빼고 빼야 될 것 같아. 와! 우와! 안 돼. 도끼 빼는데 또 시간이 걸리고. 그래서 들어가지고 내려칠 때 도끼를 돌렸죠. 돌려서 도끼를 밑에다 놓고 장작 무게가 얘를 누르면서 쪼개지게. 이거 생각하고 있을게요. 아니요, 그건 그 순간에 생각합니다. 빼고 빼야 될 것 같아. 와! 우와! 우와! 화이팅! 장작 패기에서 역전을 당했죠. 아, 거기서 마음이 진짜 급해지더라고요. 또.